అమెరికాలో బామసందడి ఛానల్కి స్వాగతం అండి. ఈరోజు నేను ఇక్కడ అమెరికాలో ఉన్న గార్డెన్ బెడ్ చూపించబోతున్నాను అండి. ఏమేమి కాయగూరలు ఉన్నాయి, ఏమేమి పూల చెట్లు ఉన్నాయి అన్నీ చూపించబోతున్నానండి. ఇక్కడ అక్టోబర్ వరకే మంచి ఇదిగా వెదర్ బాగుంటుందండి. తర్వాత అంతా చల్లగా పూర్తిగా చల్లగా అయిపోతుంది. అందువల్ల బయట మొక్కలు ఏం బతకవండి. ఏదైనా ఉన్నా కుండీలు అవన్నీ లోపల పెట్టుకోవాలండి. మనం ఇప్పుడు పెట్టుకునే పూల మొక్కలు అవన్నీ మీకు చూపిస్తానండి. మార్చి నుంచి మళ్ళీ బయట వాతావరణానికి కొంచెం చెట్లు అవి పెట్టుకోవచ్చండి. అప్పుడు చిన్న చిన్న కప్పుల్లో సీడ్స్ వేసుకుని మనం బయట పెట్టుకుంటే మొక్కలు ఈ 5-6 నెలల వరకు బాగా పూతకొచ్చి అంత బాగుంటాయండి. మాకు ఇక్కడ సాయంత్రం పూట ర్యాబిట్స్, జింకలు అవి బాగా తిరుగుతుంటాయండి. ఇక్కడ ర్యాబిట్ అనేది ఒక్కటే కనపడిందండి, జింకలు బాగా కనపడ్డాయండి. హలో అండి, ఇది మా గార్డెన్ బెడ్ అండి. నేను ఏమేమి చెట్లు పెట్టానో అవి చూపిస్తానండి. చూపిస్తూ మీకు హార్వెస్ట్ చేస్తూ కూడా కొన్ని చూపిస్తూ ఉంటానండి. ఇవి టమాటా చెట్లు అండి. ఇంత పెద్దగా అయినాయి చూసారా, చాలా బాగున్నాయి. ఈ పార్ట్ అంతా టమాటా చెట్లు అండి. ఇవన్నీ టమాటా చెట్లే. ఇదొకటి వంగ చెట్టు మధ్యలో వచ్చిందండి. టమాటా చెట్లేనండి. ఇంత గుబురుగా చాలా బాగా వచ్చింది. టమాటాని ఇట్లా గింజలుగా మామూలుగా చల్లామండి. చల్లితే బాగా అన్నీ చాలా మొత్తం గింజలు అన్ని మొలకలు వచ్చేసినాయండి. ఆ ఒక్క కాయకే ఇన్ని చెట్లు వచ్చినాయండి, ఇన్ని టమాటా చెట్లు మొత్తం అక్కడి నుంచి ఇక్కడ వరకు వచ్చినాయండి. ప్రతి ఒక్క గింజ వచ్చిందండి ఆ కాయలు. పాలినేషన్ అండి. ఇలా పూత వచ్చిన తర్వాత దాన్ని ఇలా మనం చేతుల కొంచెం ఇలా అంటే వాటంతట అవే అన్ని పాలినేషన్ అయిపోయి మనకి పూత కాయ అంత బాగా వస్తుందండి. ఇవన్నీ ఇట్లా పూత వచ్చిందండి అన్ని చెట్లకి. ఇవి కాయలు చిన్న చిన్నవి ఇప్పుడే పడుతున్నాయండి. ఇవి కూడా వంగ నారండి. వంగ ఊరికే కొన్ని విత్తనాలు ఉంటే వేసామండి, ఇన్ని వచ్చినాయండి. ఏదో ఇవన్నీ చెట్లు అల్లుకుపోయినాయి. ఇవన్నీ వంగండి. ఈ చెట్లు ఇవన్నీ వంగండి. ఇవేమో బెండ చెట్లు అండి. ఇక్కడ ఎత్తు రావండి, ఇట్లా చిన్న పొట్టిగానే ఉంటే వీటికే కాయ అప్పుడే స్టార్ట్ అవుతుందండి, పూత అది స్టార్ట్ అవుతుందండి. ఇవన్నీ బెండ ఇక్కడ నుంచి ఇక్కడ వరకు చూసారా అంత ఆకులు కాయ పడుతూ ఉందండి. కాకపోతే రాత్రిపూట ఏవో ఇవ్వచ్చు ఆకులన్నీ తినేస్తున్నాయండి, అందువల్ల ఆకులన్నీ పోయినాయి. ఇవేమో తీగ బీన్స్ అండి. ఇట్లా తీగ బాగా ఎంత అల్లుకుందో చూసారా, చాలా బాగున్నాయి పచ్చగా. ఇవి కూడా పూత అదంతా పడుతుందండి, పిందె. ఇవేమో గోంగూర. ఇంట్లో మామూలుగా కాయగూరలు కొన్నప్పుడు తెచ్చినప్పుడు ఉంటే కాడలు పెడితేనే ఈ రకంగా వచ్చినాయండి గోంగూర. ఇదంతా ఎర్ర గోంగూర వేసాను ఆకులన్నీ, అందువల్ల ఇట్లా ఉంది. ఇవేం మామూలు చెట్టు బీన్స్ అండి. ఇవి చెట్టులాగానే ఉంటాయి, తీగలాగా రావు. వీటిని ఇప్పుడు మనం కొన్ని కాయలు పడ్డాయి, ఇప్పుడు వీటిని హార్వెస్ట్ చేసుకున్నామండి. ఇప్పుడు బీన్స్ హార్వెస్ట్ చేస్తున్నాండి. ఇది 3వసారి కోసుకోవటం అండి. ఇదిగోండి వంగ చెట్టుది కాయ పడిందండి, సోహం వచ్చింది. ఇది చాలా పెద్ద కాయ అండి. ఇవి ఆల్రెడీ పూత పడ్డాయండి. ఇదిగోండి కొన్ని టమోటాలు పడ్డాయి. పచ్చి టమోటా పచ్చడి చాలా బాగుంటుంది కదండి. ఇవి కూడా కోస్తున్నాము.
ఇది కామంచి చెట్టు అండి, మనకి ఇండియాలో బాగా దొరుకుతుంది. ఇక్కడ మనం చూస్తే ఇది కనపడిందండి కామంచి. దీని కషాయం కూడా చాలా మంచిది, ఆకుల కషాయం. ఇది కూడా ఆకుకూర పప్పు చేసుకోవచ్చు అండి, మనం అన్ని రకాలుగా ఉపయోగించుకోవచ్చు దీన్ని కూడా. ఇదిగోండి, ఇది కూడా టమాటా చెట్టు. ఇది ఫస్ట్లో పెట్టిన చెట్టు అండి, దానంతటా అదే మొలిచిన చెట్టు అండి. ఇది పచ్చిమిర్చి చెట్లు అండి. ఇదేమో స్ట్రాబెర్రీ చెట్టు అండి. ఇది బేసిల్, మనం బిర్యానీలో ఆకు వాడినప్పుడు వేసుకుంటాం. దీంతో టీ పెట్టుకున్నా కూడా చాలా బాగుంటుందండి. ఇదేమో క్యాప్సికమ్ చెట్టు అండి, 2 రకాల క్యాప్సికమ్. ఇది మామూలు గ్రీన్ క్యాప్సికమ్ అండి, ఇదేమో రెడ్ క్యాప్సికమ్. రెడ్ క్యాప్సికమ్ అండి. ఇవి మామిడి టెంకలు పెడితే వచ్చిన చెట్లు అండి ఇవి. ఇవేమో ఉల్లికాడలండి. ఇది కూడా ఒకటి బీన్స్ చెట్టు. ఇదేమో బచ్చలండి, తీగ బచ్చలు. ఇది కూడా కొనుక్కొచ్చినప్పుడు కాడలు, ఆకులు తీసేసి కాడలు పెడితే ఈ రకంగా వచ్చిందండి. ఇది పుదీనా అండి. ఇదేమో గంగవేల ఆకండి. ఇది ఇక్కడ అనుకోకుండా చూశాను, పెట్టానండి, ఇట్లా కుండీలో పెట్టాను. ఇది కూడా బీన్సేనండి, తీగ బీన్స్. తోటకూర, ఇది విత్తనాల కోసమని ఉంచాను. ఇవి విత్తనాలు పడుతున్నాయండి. ఒకసారి విత్తనాలు వస్తే మనకి ఎప్పుడు అవి వేసుకుంటూ ఉండొచ్చు. మెంతికూర అండి, మెంతులు చల్లితే ఈ రకంగా వచ్చినాయండి. ఇది 3వసారి అండి మేము మెంతికూర ఇలా వేసుకున్నది, ఇది 3వసారి ఇలా వేసుకోండి. ఇది దోస చెట్టు అండి, దానంతటా అదే మొలిచింది. ఇది ఒక దోసకాయ పడింది, ఇక్కడ దోసకాయ చిన్నది. ఇప్పుడు చామగడ్డ అండి, చామగడ్డలు మొలకలు వస్తే పెడితే ఈ రకంగా వచ్చిందండి. ఇప్పుడే వస్తున్నాయి ఆకులు. ఇది మేము చింతగింజలు ఊరికే పెట్టి చూసామండి, ఒకటి మొలిచింది, ఇంకోటి మొలక వస్తుంది. ఇది కూడా పుదీనా అండి. ఇది కొన్ని కోసామండి, అందువల్ల ఇలా పలచగా ఉన్నాయండి. తులసమ్మలండి, గింజలు వాటంతట అవే మొలకలు వచ్చినాయండి, చాలా బాగా వచ్చినాయి చూసారా. ఇవన్నీ గులాబీలు అండి, రకరకాల కలర్స్ అండి. ఇది లైట్ పింక్, పక్కది డార్క్ పింక్ అండి. ఇది ఒంటిరెక్క పువ్వు అండి, లైట్ కలరు. ఇది ఒక రకమైన ఆరెంజ్ ఎల్లో కలర్ కాంబినేషన్ ఉన్న పువ్వు అండి. ఇది పూర్తిగా ఎల్లో కలర్ అండి. పర్పుల్ కలర్ అండి, గులాబీ పువ్వు. మల్లె చెట్టు మొగ్గలు వస్తున్నాయండి ఇప్పుడే. ఇది ఆరెంజ్ కలర్ కనకాంబరం అండి, మనకు అక్కడ ఇండియాలో మద్రాస్ కనకాంబరం అంటారండి. ఇది అలోవేరా అండి. ఇది స్ట్రాబెర్రీ చెట్టు అండి, దానికి ఒక చిన్న కాయలు ఉన్నాయండి 2. ఇవేవో గింజలు వేసామండి, అవేవో తెలియలేదు. ఇది దమనం అండి, మాచిపత్రి కూడా అంటారు. వినాయకుడికి ఎంతో ఇష్టమైన పత్రి వాటిల్లో మొట్టమొదటిదండి. హార్వెస్ట్ చేయంగా ఇన్ని బీన్స్ వచ్చినాయండి, ఇన్ని టమాటాలు వచ్చినాయండి.
ఒక స్ట్రాబెర్రీ వచ్చిందండి. ఇవేమో పూలండి, గులాబీలు. ఇవండి తోటలో కాసిన కాయగూరలు. ఈ వీడియో నచ్చితే మీకు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ నొక్కితే తర్వాత చేసే వీడియోలో మీకు నోటిఫికేషన్ ద్వారా వస్తాయండి. ఉంటానండి. ఇవి అన్నీ సోలార్ లైట్లు అండి. నైట్ అంతా చీకటి పడంగానే వాటంతటా అవే వెలుగుతాయండి. నైట్ వ్యూ అండి.